హాయ్ ఫ్రెండ్స్. ఇప్పుడు మనం పీవీపీ మాల్‌లో ఉన్నాం. పీవీపీ మాల్‌లో ఈ బైక్స్ పెట్టారు. అపాచీ బైక్స్ ఒకసారి చూద్దాం. అపాచీ ఓకే. సో మీకు నచ్చిన హీరో ఎవరు? ఎన్టీఆర్. ఓకే. సో ప్రభాస్ అని ముగ్గురు చెప్పారు, ఎన్టీఆర్ అని ఒకరు చెప్పారు కాబట్టి ప్రభాస్ నటించినటువంటి 5 మూవీస్ నేను చెప్పు నేను ఇస్తాను. సలార్, బాహుబలి, వర్షం, ఆహో, రాధేశ్యాం. థ్యాంక్ యూ కాసా టీవీఎస్. థ్యాంక్ యూ కాసా టీవీ. గుడ్. సో ఈ మ్యాగట్ సిస్టమ్ మీకు. అండ్ నెక్స్ట్ నీ పేరు? ధనుష్. ప్రభాసేనా? ఓకే చెప్పు. ప్రభాస్ గారు నటించినటువంటి 5 మూవీస్. బిల్లా, రెబల్, సలార్, ఆదిపురుష్, బాహుబలి. డన్. ఓకే. థ్యాంక్ యూ కాసా టీవీఎస్ అని చెప్పు. థ్యాంక్ యూ కాసా టీవీ. We love Apache. కిలో అపాచ్. వెరీ గుడ్. సో కాసా టీవీఎస్ థ్యాంక్ యూ. కాసా టీవీ థ్యాంక్ యూ. ఓకే రైట్. నీ పేరు? సాత్విక్. నువ్వు కూడా ప్రభాస్ గారి ఫ్యాన్సే. ఓకే. ప్రభాస్ గారు నటించినటువంటి 5 మూవీస్ నేమ్స్ చెప్పు. కల్కి, సలార్, సాహో, ఆదిపురుష్, బాహుబలి. బాహుబలి. వెరీ గుడ్. సో థ్యాంక్ యూ కాసా టీవీ అని చెప్పు. థ్యాంక్ యూ కాసా టీవీ. ఓకే. సో We love Apache. వెరీ గుడ్. నీ పేరు పడుతుంది? ఓకే. మీకు నచ్చిన హీరో ఎవరు? ఎన్టీఆర్ గారు. జూనియర్ ఎన్టీఆర్ నటించినటువంటి 5 మూవీస్ నేమ్స్ చెప్పు. మార్క్ 2, రాఖీ, దమ్ము, ట్రిపుల్ బృందావనం. బృందావనం. ఓకే. సో థ్యాంక్ యూ కాసా టీవీఎస్ అని చెప్పు. కాసా టీవీ. We love Apache. థ్యాంక్ యూ.